รรมะและคีตก๋านล้านนา ซอปื๊นเมืองเรื่อง มหาเถระประวัติ ต้านพระครูบาเจ้าอภิชัย ขาวปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูน ภาคทวนสอง ผลงานก๋านก่อสร้างปฏิสังขรณ์ ปูชนียสถาน และสาธารณประโยชน์ เรื่องราวบุญญาฤทธิ์ปาฏิหาริย์ พร้อมทั้งอวสานแห่งชีวิต นักบุญครูบาเจ้าอภิชัย ขาวปี๋ ต๋อนถ้วนห้า บุญญาฤทธิ์และปาฏิหาริย์ของต้านพระครูบาเจ้าอภิชัย ขาวปี๋ ขับซอน้อมถวายเป๋นอริยสังฆปู๋จา โดยแม่ครูบัวซอน ถนอมบุญ ศิลปินแห่งชาติ และขวัญชัย สุรินทร์ศรี นักดนตรีปี่จุม ปี่ก้อย ธานุพงษ์ มีสัตย์ ปี่ก๋าง ชัยวัฒน์ ขัดสิงแก้ว ปี่เล็ก ครูอุดม หลีตระกูล และจ้างซึง พิษณุการ ทรายแก้ว ขอเจิญต้านศรัทธาสาธุชนตังหลาย น้อมโสตสดับฮับฟัง ธรรมะและคีตก๋านล้านนา ซอปื๊นเมืองเรื่อง มหาเถระประวัติ ต้านพระครูบาเจ้าอภิชัย ขาวปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูน ภาคทวนสอง ผลงานก๋านก่อสร้างปฏิสังขรณ์ ปูชนียสถาน และสาธารณประโยชน์ เรื่องราวบุญญาฤทธิ์ปาฏิหาริย์ พร้อมทั้งอวสานแห่งชีวิต นักบุญครูบาเจ้าอภิชัย ขาวปี๋ ต๋อนถ้วนห้า บุญญาฤทธิ์และปาฏิหาริย์ของต้านพระครูบาเจ้าอภิชัย ขาวปี๋ ได้ ณ โอกาสบัดนี้ วัดพระธาตุห้าดวงตี้บวงสรวงกราบไหว้ เมินมาแต่ไทยได้เป๋นปันกว่าปี๋ ตั้งแต่สมัยเจ้าจามมารีฮักษาธานีเมืองลี้เก่าก่อน จ๋นเต้าสมัยเจ้านิ้วมืองาม ต๋ายในเขตคามเมินนานสืบซ่อน วิญญาณฮักษาเมินมาตะก่อน เจ้นป้ออุ๊ยแม่มอน มาเมิน เมินขนาดเดี๋ยวนี้เนาะ เมินนักแก่เน่อ พระธาตุห้าดวง พระธาตุดวงเดียว แต่ก่อนหนตางเตียวมันตึงไก๋เหลือเกิน เวียงเก่าเวียงหลังตั้งอยู่บนเนิน เมินต๋ามเมินปากั๋นขึ้นไปไหว้ เปิ้นตึงเล่าฤาจาว่าผีกั๋นผีดุ ใผตึงบ่กล้าบุเป๋นดงหนาป่าไม้ โอ้โธ่ ผีดุขนาดเนาะ ครับ พระธาตุห้าดวง พระธาตุดวงเดียว ประวัติไก๋จาดงหนาป่าไม้ ใผตึงบ่ไก๋ เพราะเป๋นตี้อาถรรพ์ เข้าป่าล่าสัตว์ตัดไม้ตัดฟันนะ เอาไหนละบ่ตันนะ บ่ป๊นวันก็หันง่าย ย้อนมีวิญญาณโดฟักคุมขัง จะเพลวละจะถางก็ตึงยากแต่ใบ้ ศรีวิชัยยา ครูบาต้านไท้ไขบูรณะองค์พระเจดีย์ ครับ ครูบาเจ้าศรีวิชัยเนาะ จะบูรณะพระธาตุดวงเดียวครับ ปางเมื่อ พ.ศ. 2487 ต้องใจ๊ตี้เด็ดเปิ้งครูบาขาวปี๋ เพราะว่าผี สะปะว่าผี ครูบาขาวปี๋ต้านบ่เกยกั๋ว เพราะว่าผี ผี ผี พอบ่หันตั๋วผมปุ๊เต็มหัว ยังมากั๋วเจ้นลำ แต๊กั๋นเนาะ จริง น่ากั๋วลอผีอะ ผมปุ๊เต็มหัวยังมากั๋วเจ้นลำ ต๋นตี้จะจ้วยกำคือครูบาขาวปี๋ พูดเถิงเรื่องผี มันมีหลายผี ครูบาขาวปี๋เป๋นต๋นมีสัจจะ อาฮักป่าไม้บ้านเมือง เมืองฝ่ายผีเปรต โพงพาย ผีสือ ผีกะ ครูบาเสกทรายหวานผายหวานพระ ป้ายก้านเตจะนาฤทธิ์นาที โอ้โห ครูบานี่เก่งขนาดแต๊น่ะเนาะ ครับ ต้านเสกก้อนหิน จกต๋ามเข้าบุญนัก เสียงลั่นคักคัก ผีปากั๋นหนี สัจจะอธิษฐานแม่พระธรณี เจ้าจามรีได้ส่องฮู้เล็งหัน พระธาตุเจ้าดวงเดียว พระนางได้ป่งปันดวงต๋าหมด 15 วัน ก็บัวระมวลเรียบร้อย ปัดโธ่ บูรณะได้ 15 วันก็เรียบร้อย ครูบาเจ้าขาวปี๋ปราบผีเสร็จสับ ยังมีเกร็ดประวัติเรื่องครูบาปราบโจ๋ร